ও, কলুকে কামড়াইরা আনে। মারো রে বাজে, বটে পুলিশে, পুলিশে কই শান্তি। কানো গেল আজব ইগু, কয়দিন থাকি এমন পাগল অইলো, খালি জাগার কাগজ ইখান দিয়া কিতা করতো। কিতা যে করবো জাগার কাগজ। ইখান জেরক্সও করে, কিতা করে, কিতি করে। বাবায়ও এমন এক কাম করিয়া গেলা। কইলাম, "অখানতা বাটাছিরা করিয়া দিয়া যাইতা গিয়া।" না, ওইখান খাও, ইটা এমনে বাটিবে, এমনে বাটিবে, বাদে গেলোগি তান ফাম। ও তান ফাম গিয়া এরে বাড়াইলা আরেক কাম। আর নুনাইয়া ভাই যদি ইগুর লাগাল, হে আল্লাহ, আল্লাহ এগুর গেছ থাকি বাঁচাইয়া রাখউক্কা। নুনাইয়া ভাইলেও কুন কাম বাড়াইবো? কাগজ কিনে নিয়ানি হে নি নিবোগি জাগার না কিতা? কিতা লড়সড় বুঝ পাইয়ার হগুনি আর হারিগু গেল বারইয়া। আইতো নায়। আর নুনাই। আসসালামু আলাইকুম। ও, নুনাই বেটা নি? কিতা? আচ্ছা, আচ্ছা, আমি আনিয়ার বাবু। এরে, চেয়ারটা থুড়া ফাটা চাই, আমি বালা চেয়ার আনলাম অনে না, বাবা। অইবো, অইবো, ইতা কিচ্ছু নাই, ইতা কিচ্ছু নাই। হ্যাঁ। তো এখন কিতা কররা? না, এমনে বালা বালি বা আছি। না, তোমার খানদান, মাশাআল্লাহ, এরে মানষে, বহুত মানষে মাতইন। গুষ্টি, গুষ্টি ইনশাআল্লাহ খুব বালা। বাপ তোমার আছলা নানি। ইতা বহুত নামি দামি মানুষ তো। প্রভাবশালী মানুষ আছলা রে বা। অয় রে বা। বাপ জানতে গপ করছইন, বহুত প্রভাবশালী। অইলে একটা জিনিস আমার কাছে বড় সন্দেহ সন্দেহ করে রাখি। আপনার ভাইগু মনে হয় তোমার খানদানর, মানে, ই দামটা রাখতো পারের না। আমার কাছে লাগে। কিতা আবার কইতে পারেন না। কারণ দেখি বা দৌড়াদৌড়ি করে কাগজ এখান লইয়া। কিতা ব্যাপার? ও, আমি কই আপনারে, আপনার বিভিন্ন নেতা মন্ত্রী অকলর লগে মিল আছে। আর ও ভাই এগুতারে কুনু একটা লাইন করিয়া দি, ইগু কিতা হাছাউ খালি জাগার কাগজ অনাই লইয়া দৌড়াদৌড়ি করে, কিতা লোন লইতো, লোন লইতো, ও লোন দি কিতা অইতো? তোমার বিভিন্ন নেতা মন্ত্রী অকলর লগে মিল আছে, একবারে ও গাঁওর প্রেসিডেন্ট থাকি আরম্ভ করিয়া আর মিনিস্টার লেভেলে। হকলখানো গেলে আবার আপনার সুনাম শুনা যায়। ও, ইতা ঠিক আছে। হ্যাঁ। ইতা তোমার দোয়া, হ্যাঁ। তোমার দোয়া। আচ্ছা, জি অইছে। তুমি খেয়াল রাখিও। বাড়ির কাগজ লইয়া দৌড়াদৌড়ি করে না কিতা? কিতা লোন লইতো কইছে, আমি তো আর অতটা বুঝলাম না। এরে, এখানে বাড়িতে ফোর্স, তুমি দুই ভাই তো? দুই ভাই। ইস রে বা, মনে হয় নি নামজারি করলার তো তার নামে না কিতা? একটু খবর লই আর। ইতা মানুষ বাদ রে বা, দুনিয়ার মানুষ বাদ। কিগে পুশিং দিয়া কাম করি দিবো। আমি অতটা বুঝলাম না, তুমি থুড়া খেয়াল করিয়া দেখিও চাই। আর এগু তোমার ভাই জানিয়া, আর ওগুরে একটু তোমার লাইনো আনো চাই। আচ্ছা, আনিয়া। ঠিক আছে, ঠিক আছে। এখন যে অইলো গি আমরার মানিক ভাই যে, আমরার কংগ্রেসর ইবার পদপ্রার্থী যে মানিক ভাই, খুব বালা মানুষ তাইন, আবার তার লগে মিলাইলে কিতা অইবো? ই মাত ছাড়ি দেও। আমি আপনার কথা কইলাম, ইনো মানিক সানিক, ইতা মানুষ আমরার চিনার বাকি নি? না, না, আমি কেনে কইছি না তো, আমি কইছি এ মানিক যে পদপ্রার্থী কংগ্রেসর, যোগ্য নায় মানুষ, যোগ্য নি। ও, মাতো আইছো। ও মানুষ লাগে নি, মানুষ তো রাজু। আচ্ছা, ই বেটা অইলো অবশ্য, আচ্ছা, দেখো। না, আমরা, এরে, দুই হাত দি ভোট দিমু, দুই হাত দি রাজুরে ভোট দিমু। বুঝছো নি এবার? আর তোমার ভাইগুর ব্যাপারে আমি দেখমু, এরে, খেয়াল রাখিও, বাড়িত আইলে জিকার উকার করি দিও। হুরু ভাই তো দুই থাবড়া মারি জিকাইলিও, কিতা আইলো আর না, আমি সারা আপনার উপরে কইমু, ও বেটার লগে মিলিস। অয়। হ্যাঁ, নুনাই বেটার লগে মিলিয়া। আর তোর একটা লাইন অইবো, আর ইতা লোন চোন, ইতা সব চিন্তা ছাড়। লোন তো বাদ, না, কাগজ দিবা, তোমার কাগজ নিয়ে না, অতটা করতো না, ইতা অতটা বুদ্ধি অইতো না। এবার দেখিও রে বাবা। না, আরে বা, আমারে যে মায়া করে, ইতা করতো না। আচ্ছা, ঠিক আছে, এখন যাইগি। আচ্ছা। আর আমরা রাজুর লগে আছি। আচ্ছা। ইতা মানিক নেতা নি। খেয়াল রাখিও। এরে, তে যাইগি, তোমার ভাইগুর খেয়াল রাখিও। এরে, আমার সময় নাই, তোরা উড়া তারা। বাবারে ঔষধ খাওয়াইন লাগে তোরা। আচ্ছা, আচ্ছা, ও, আচ্ছা। তান আমার বেমার। ওই রে বা, তুমি মা বাপরে বড়, বড় জিও দোয়া করি, দোয়া করি, ইনশাআল্লাহ। হ্যাঁ, হ্যাঁ। আর ভাইগুর খেয়াল, শাসন করলিও, দুই থাবড় মারি। যাও, যাও। কিতা করতাম, রাজনীতি করিয়া সারা জীবনটা খুয়াইয়া হারলাম, বাস্তবে তো কিচ্ছু পাইলাম না। মানষে ভাবইন তো বহুত বড় এক নেতা। ও ফিশারি এগু দিছিলাম, ওগুত কিছু মাছ ফালাইছি, মাছ এগুনো বড় অইন না। সামনে ইলেকশন যদি টিকিট পাইলাই, তে ভোটো কইছিলাম দাঁড়াইতাম। তে দেখা যাক, পুকুরেও কিমান বিরাট বিক্রি করি দিতাম। ওরে মাছ এগুন বেচিয়া আর ইলেকশন খেলাই দিতাম গিয়া। সারা জিন্দেগি তো শেষ করি দিলাম, খালি নেতা মন্ত্রী করে অইয়া ঘুরিয়া। সাধারণ মানষে তো মনে করইন বহুত বড় এক মাপর নেতা, কিন্তু এনরে ওতা, হেনরে ওতা তো সব সময় একটা সাহায্য সহযোগিতা করতে লাগে। যে নিজে বুঝি আর নিজর অবস্থা কিতা, আর মাঝপথে রাজনীতি ছাড়তাম না। কংগ্রেস রাজনীতি করিয়ার, আজীবন থাকি বাপদাদায়ও করছইন, এখনো নিজেও করিয়ার। কিছু পাইছি না যদিও, কিন্তু হাল ছাড়িয়া লাভ নাই। আর বিশ্বাসও কারে করতায়, তো তারাও সবটি রাইত ফুয়াইলো। যাও। আসসালামু আলাইকুম। আও। না, ও বইয়া, অনো বই রইছি, ফুরকির মাছ দেখিয়া। আইও, উবা ডাল আছে, আইও। আরে, আছো ভালা? কিতা কররা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। না, ও মাতিয়ার বাড়িত ভালা লাগে। না, ও বই রইছি গিয়া ওখানো, কইয়ার ফুরকিত মাছ ফালাইলাম। ইতা মাছ ইতা বড় অইন না, এখন কিতা খাবাইলে কিতা বড় অইবা বুঝিয়ার না। ও। দেখিয়া ফিশারি তো অনেক বড় অই গেছে গিয়া, ফোনা আরো কিছু ছাড়তাম চাইয়ার। ও, ইবার আপনে তো ভোটো দাঁড়াই দিবা না নি? মনে মনে সিদ্ধান্ত নিছি মানে ভোটো দাঁড়াইবার লাগিয়া। আমরা ও দুইও আতে আপনার লগে আছি। না তো তোমাদের উপরে আশা করিয়া তো আর নিজেও আছি, আর কারণ তো সকল দিনও সাহায্য করছো, লগে পাইছি। আর ইবারও পাইতাম। এরে। থাকবো, নিশ্চয় থাকবো। তোমার বিপক্ষে যে দাঁড়াইতো রাজু, বংশর কোনো ভোটো দাঁড়াইলেন তার? বংশর। রাজু, তার কোনো জনসমর্থন আছে? ও, আউরি। এরে, এরে, ইগুর বাপ নানি, আগে দাদা নানি। চামড়া বেচিতো। মসি, মসি জাতে। আমার তো এদিকে রাইত ফুয়ানির বাদে দেখা যায় তোমার চকুর সামনে শ শ মানুষ। ও, ইনশাল্লাহ, ঠিক আছে। গোষ্ঠী, তোমার গরিব গোষ্ঠী তো ভালা। আমার গোষ্ঠী তো 12,000 ভোট। আর তো কোনো দেওয়া লাগে না। ও, আমরা তো, এরে, জান সব হইলিম, রাইত দিন পাইবা আমরারে। রাইত দিন পাইবা। না, লগে থাকি, যখন যেটা লাগে, ওই পয়সা লাগি চিন্তা করি না, পয়সা খরচ করবো পয়সা। আপনারে একটা কইতে তোর খারাপ পাই। খুব। এর ওদের, রাজু, তোমার বিপক্ষে ভোটো দাঁড়ার। চিনছো তো? হে রে, কিতা কয় জানো নি? তুমি যেন কম জাত, তুমি যেন কম জাত। কিতা কইলে? হে আমার কম জাত কইতো। এরে, খালি কম জাত কইছে না তো। আরো বহুত গাইলে দিরে বা, আমার মুখে তৌবা, তৌবা, মুখে দিয়ার না, অত বাদ বাদ মাতিছে এইটু। আমরা চৌধুরী বংশর মানুষ, আমরা 14 সিঁড়ি মার, হে কম জাত কেমনে কইলো? ইখান তো আমিও জানি, কিন্তু হে তো কইলো জনসম্মুখে, বাক্কা মানুষর সামনে কইলো কম জাত। না, রাজুরে পাইলাই। ই ব্যাপারে জিকার করাও লাগবো। কলা ধরে জিকাইলি ভাই। জিকার করুম, তাই না? জিকাইলি ভাই। আমরা আছি তোমার লগে। তাইন আমার রাজনৈতিক প্রতিদ্বন্দ্বী অইতে পারইন, কিন্তু আমার জাতীয় তাইন প্রশ্ন করার অধিকার তার নাই। নাই, ইটা নাই। ইটা তাইন পারইন না। অশিক্ষিত গণ্ডমূর্খ। এরে কলা ধরে জিকাইলি ভাই। আর ভোট পাইবো নি, এখন তাহলে ভোট আছে নি পিছনে, একটা তো ভোটও তো নাই। ও অযথা লাগছে। হারাম, হারাম। আমি যেটা টেকা খরচ করি আর ওই যে আমার ফিশারি যেগু দেখরা, আমি কইছি প্রয়োজনে সারা ফিশারি বিক্রি করি দিমু। না, মাশাআল্লাহ, মাশাআল্লাহ। ফিশারি বিক্রি করি দিমু, কিন্তু আমি ভোট খেলাইমু। রাইত ফুয়ানির বাদে শ শ মানুষর আমি সাহায্য সহযোগিতা করি, আর ভোট কেনে মানষে আমারে দিত না, ভোট দিব। এরে, তোর কিন্তু বড় বড়, এ মাছ একটা দিও আরে বড়, খাইমু নে। ইতা নিবা, ইতা মারাইমু, মাছ মারাইমু, ইতা তুমি তাইরও নিবা, ইতা তুমি খালি আমরার লগে থাকিও, বুঝছো নি? আমি তো ইতাম না, এরে আমার বংশ রক্তর ফুটা দেবা গেছে, তারে ভোট দিতাম না। ওটা দল নি, ওটা দল নি তার ওটা। আমরা ভারতের জাতীয় কংগ্রেস করি। ওই। আর তারার যে দল, ইটা প্রতিদ্বন্দ্বী থাকতে পারে, যে থাকক, ইটা কোনো ব্যাপার নায়। ইটার কথা বেশ কানো লইও না। আর আমি আছি তো, হকল দিনও যেলা চাইছি, এখন ওলা চাইমু। যখন সুযোগ সুবিধা পাইমু, একটা সুযোগ দিমু। পয়সা কড়ি লাগিও চিন্তা করিও না। আর ভোটও কিন্তু আমার লগে পাইতাম। ইটা তো, ইটার লগে কওয়া লাগে না আমারে। আর গলানি, গলানি রে বাজারো এনকু বক্তব্য দিছে, ফাটার গলা আরো বহুত সুন্দর। বে বে করে মাইক ফাটাই ফেলা দিব। বক্তব্য তো আমরার হুনছো, আমরা বক্তব্য হুনার বাদে দেখছো নি হাজার হাজার মানুষ আইছে। আমার এখন জানা করার তালিকটা। ও, আর কাজ করিও, যাকি এখন লইয়া মাছ চাইটে মারিয়া নিও গিয়া। ইনশাআল্লাহ, আচ্ছা, ঠিক আছে। ইটা আমি পারতাম না, বুঝি না, আমরা নেতা মানুষ, ইটা লামো মে, লামো, বাড়ি কাম আছে, লামো। তুমি নিজর মানুষ অইয়া যদি এটা মাততে অইবো নি? তে, তো তোমার লগে তো মানুষর মিলার আগে তো মাতিতে হবে। না, না, মাত ইখান নাই। এখন ই বাড়ি যদি গিয়া চাচার লগে যদি মিলি না, যদি 2 দিন বাদে ইলেকশনর সময়, ই বেটার গোষ্ঠীত কতটা ভোট আছে জানো নি? চিন্তা করা লাগতো না রে, ভোটর সময় তো ভোট সারা মানষে দিবা। আও, আও, সারা মানষে। ওয়ালাইকুম সালাম। আচ্ছা বেটা। আসসালাম বেটা। মাতিও না, ও, দ্রুতই দেখিয়া। বাড়ি দৌড়ি আইয়া। আচ্ছা, আইউক্কা, আইউক্কা। আইজন যেহেতু। রাজু ভাই, রাজু ভাই, জিন্দাবাদ, জিন্দাবাদ। রাজু ভাই, এগিয়ে চলো, আমরা আছি তোমার সাথে। ও বেটা, উবাও। এখন জিন্দাবাদর জাগা নাই, নো, উবাও। কিতা হইছে? কি হইছে? ও, বাক্কা দূরে দেখি ইয়ার। আপনারা যখন ভোটো দাঁড়াই দিতে এইবার। ও, আল্লাহর হুকুম অইলে তো দাঁড়াইতাম। দুইও আতে ভোট দিমু, দুইও আতে। দুইও আতে দিমু। মানষে দুই আত দি ভোট দিন নি? যে হয় আর, এরে, ও, একটা কইতাম রে। কিতা কই না? না, কুনতা না, কুনতা না। কিতা কইতা? যে আপনারে একটা কইতাম আরলো। তুমি খারাপ পাইন না রে। খারাপ পাওয়ার কিতা আছে? কইবার কিতা কইলেন? আমার একটু সময় কম, বাড়ি যাইতাম, ওই দেন, মিলা। আমরা কংগ্রেস পদপ্রার্থী যে মানিক। নামে মানিক, নামে মানিক, বেকার, একদম বেকার। কিতা জানো নি? কয় তুমারে একদিন বাজারো পাইয়া কলার ধরি জিকাইতো। আমি আর কলার ধরিলাম নি? কিতা লাগি? খালি পানিতে, পানিতে আনলো, তাহলে ধরতে পারতি না, লাগাল পাইছি না, ধরিলাম। কিতা জিকাইতো? তুমি কিতা কইছো তারে? ছোট লোক, বড় লোক কিতা কইছো? তার লাগি আর জিকাইতো। আমার কিতা খাইয়া কামও নাই নি, আমি তানরে ছোট লোক কইতাম আর বড় লোক কইতাম? ইখান তো আমি বুঝাইয়ার, ইখান হে বেটা বুঝের না। আচ্ছা, আর কিছু কইতা নি আপনে? কিন্তু অখান কইয়ার আর এতে একজন নেতা মানুষরে কলারও ধরিল তো কইলো তো। আচ্ছা, ইটা যেতা অউক, এখন যদিও কইয়া থাকইন, তো আমার সামনে তো কইছইন না। এখন আপনে যেহেতু কইরা, ঠিক আছে, আমি সরাসরি সামনে পাইলে একবার জিকাইলিমু নে। জিকাইলিমু কিতা? তুমারে কলারও ধরছে, তুমি গলাত ধরিলিবা। এটা অইবো। আসলে ইটা তো নিয়ম নায়। নিয়ম নায় তো বুঝছি রে ভাই, এখন হে বেটা, আরে রে, তার ফুরকি থাকি নানি মাছ মারতাম কই, কয় মাছ দিয়া আমারে কিনিলিতো মাছ দি। আমি মাইমাল দেবো তার লাখান। এরে হে তো রে, ইতা কম জাত মাইমাল আছলা তো। আচ্ছা, মাত অইছে গিয়া এখন যেতাউ অউক, আরেক বেটার বদনাম গাইয়া আপনে কিতা করতা? আপনে কারে সাপোর্ট করইন অখান কইন, আপনে আমারে সাপোর্ট করইন নি? আমারে আপনারে যদি সাপোর্ট করতাম না, তে ই বন্দেদি ফেকাদি দৌড়িয়া বেড় ফাড়িয়া খুচা খাইয়া আইবার দরকার আছে নি? আইয়া তুমার মিছিল দিবার কথা, কুনু যুক্তি আছে নি? আপনারে তো সাপোর্ট করি। না, আপনারও তো বংশত বাক্কা কয়টা ভোট নাই নি? ও, ই 32টা না 33টা? বালিশ গণলে তো 17টা খালি আছইন আমার বাড়িত, বালিশ গণলে। আর এমনে বংশ বাক্কা তো 40, ইনশাল্লাহ 40-র লাখান আছে। বালিশ গনিয়া ভোট। ও বা, ই হুরু হুরু ইতা ভোট দিতা পারতা না, যেতা হিসাবো হারাইও না। ও তো, আচ্ছা, হুরুগুন ছাড়িলে তো আছে 32টার লাখান। আচ্ছা, তে এক কাম করবা, আপনে ওই তো মিলবা আর কি আমার লগে। ইনশাল্লাহ, ইনশাল্লাহ। কাইল ফ্রি আছইন নি? আমি সব সময় ফ্রি, এখন তো আপনার লগে কইলাম যাইমু গি, অসুবিধা নাই। ও গেলাম গি নে, খালি যে বাবা বেমারে রে, ঔষধ খাওয়াইন লাগে। ও, আচ্ছা, আচ্ছা। না, না, তে যাও, তে যাও, না, ঠিক আছে। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাউক্কা, আল্লাহ, আল্লাহ। যাউক্কা আর কি। আচ্ছা, খালা। এরে, যে আমি নানি সামনের সপ্তাহ তবলিগো যাইমু গি, আমারে পাইতা না বেশি। আচ্ছা, ইয়ে অইছে, তবলিগো গেলে তো 3 দিনর ভিতরে আই যিবা আশা করি। আইলে দেখা করবা। আপনে কইলে 3 দিন কে, 2 দিন আইমু। আচ্ছা, 3 দিন পরে দেখা করবা আর কি, বুঝছেন? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। হায় রে হায়, একটা মানুষ নাই, ধরতে আমি লগ পাইয়ার না। আগরর চেরাগুইন লাগাইছলাম, শালা লতে সতে বেরিয়া রাখের না একবারে। হ্যাঁ, ঘুমাই ঘুমাই, শালা বাতর বিষে উন্দইতে শীতইতে ভালা লাগে না। কত দিলাইছি, লতগুলো ফালাই। কিতা বা, আজব আলী নি? ও। কিতা কররায়? ও, নুনাই নি রে? কিতা অইছে? কিতা করো ইনো? ও, ওগুলো লতগুন বাছিয়া দিলাম। ও, তো তুমি বাছো কিতা লাগি? কামলা মানুষ রাখি বাছাইতা। বুঝ, সার কত আন ফালাই দিয়ে। ইগুরে বা কররায় কিন্তু আমার দুখ লাগের, বুঝছো না নি? কররায় ঠিক আছে। কেনে দুখ লাগতো? অউ যেন গাছ লাগাইরায়, অউ যেন গাছ ফুরিরায়। তুমার ভাইয়ে বাড়িত সিগারেট টানার, বিড়ি খার, আর মস্তানি মস্তানি চা খাবা, বিস্কুট দি, বুঝছো না? তুমি অনো জান তেজিয়া কাম কররায়, ইতা বাদে সম্পত্তি তার অইযিবো তো। হুন নাই, আমারে আর ভাই দেখাইস না, যা করার ফর্সায় করবো, আমি আছি নানি, আমার নাম আজব, গটাই দিমু গজব। সাব্বাস বেটা, ও তুমি বাঘর বাচ্চা। ভাই দেখাইস না, কুনবা যাইতে হবা যা। আচ্ছা রে, ভাই গেলা নি, বেশি দিদিও, দিদিও, বড় ভাই নানি, অইতে পারইন তাইন। শয়তানি করলে না দিদিও ভাই। খালি রে, নুনাই, বালি পাইছি না, দা দাঁড়াইতাম। এবার কইছি মাটি তো দাঁড়াইয়া, দাঁড় দাঁড় ঠিক তো রাখমু। আচ্ছা, ঠিক আছে তে, আমি বুঝছো নি? যাই কি? যা, আমারে মাতাইস না, মাতাইস না। দেখছো নি? এবার আমার একটা ভরসা আছে, ভরসার জাগা আছে। চাচায় কিতা কইছইন নি বাড়ি চাচায়? তানতানোর ভোট একটাও এরফের অইতো নায়। কিন্তু একটা ব্যাপার আমার কিন্তু মাথাত ইয়ে অর। ওই যে নুনাই বেটায় যে পথো যে পাইছে, যাইতে সময় যে পাইলো। আমি এগু কথা বিলকুল বিশ্বাস করি না। এগু যেন যায় অনেক জ্ঞান। কিতা বিশ্বাস করতে না মুরব্বি বেটা, ও যে ওসাই কি জাতর বেটায়, কিলা ইয়ে করি কর, মুখ যে লেই লাগাইয়া কর। লেই লাগাইয়া কর, মুখ ওলা মিঠা জানো না। এগু যেন যায় অনেক গিয়া মিলি যায়। যেন যায় অনেক, এগু লবণ। এগু লবণ চিনো নি? ও লবণ তো সব জিনিসও লাগে না নি? এগু লবণ। আরে বা কিতা কস? আরে বেটা, তোমার সব তাই রে, ওগিয়ে দেখছো নি এনো কিতা মাতিছি? ও তোমারে লাগাইতো স্যার, আর তোমার ভোট কুনতা ভাঙ্গাইতো। তার কারবার ওলা খালি ভোট ভাঙ্গাইতো। মাত ইখান নায় তো, এখন মাত ও যে এক বেটায় কইলো, তার বাপরে গিয়া ঔষধ খাওয়াইতো। কইলো না, ওই তো ওখান কইয়া আর বেটা। এর বাদে কইলো তবলিগো যাইতো কি খাইল বাদ ভরু। ওইটা সারা তোমারে কইবো। ও হে, ইটা কুচ্ছু করে না। তা চাকি বিশেষ তুমি দেখাত গেলাম। এক কাম করি না, ইটা হুনো, ইটা বেজাল বাদ দিয়া। জিকাইলাই। জিকা করো না, ইটা সারা মিছে এক কাম করি। ও মেম্বার। মানিক মেম্বার। পড়ি যিবা রে বা, কিতা অইছে? আমি কামো আছলাম। অখান দেখাইতাম আইছি। আমার বাবার জাগা, আমার ভাইয়ে যেনে আপত্তি করে, ডাইরেক্ট খবর মুনাইয়ে কইছে আমারে। কইছে, ফরসার জাগা দিতো পারতো নায়। আমার ইখান দেখিয়া দিবায়, আর নায় আমি খেদাইলিমু, খেদাইলিমু। হুনো, আউরি খালি খেদাই দিন মাত পাত দেও, বা তুরা থামো, হুনো। দেখিয়া দিবা। ভাই, বড় ভাইরে খেদাইন নি? বড় জাগা বাপর তো, আমি পাইতাম। পাইবায়, আচ্ছা, পাইবায়, পাইবায়। ইখান আমরা দেখিয়া দিমু, ইয়ে করিয়া দিমু। তুমি ইটা নিয়া চিন্তা করিও না। তুমারে কে কইছে, কইছেটা কে? আমারে নুনাইয়ে কইছে। নুনাইয়ে কইছে নি? নুনাইয়ে কইছে। আপনারে আগে কইছিলাম কিতা? এমন কুনু মানুষ রাখের না হে। মাত ইখান নায়, মানিক ভাইরে আইজ আমি বিকালে পাইমু বাজারো। জিকাইলিমু আমি। জিকাইলিমু, যুদি হাছা হাছা চাচায় যুদি ইলাখান হকলতাত লবণ লাগানিত লাগইন যুদি তাইন, তে তান একটা কিছু শায়েস্তা করা লাগবো। হুনো, তুমি ইটা আউরি আন্দাজি মাতো কান দিও না। নুনাইগু মূলো 2 নম্বর বাটপারি। আমারে অউ ভাইয়ে কইরা যে অলাখান, আমরা যখন অউ চাচার বাড়ি যাইয়ার, মানে? তুমার বড় ভাইর লগে গিয়া মিলিয়া আইছি, হুনো। তানর লগে গিয়া মিলিয়া আইছি। তুমার তান উপরে একটা ভরসা আছে, অউ হিসাবে গেছি। যাওয়ার বাদে তাইনও আমারে একটা সান্ত্বনা দিছইন যেটাউ অউক। যাইতে সময় হে বেটায় অনো পথো পাইয়া আমারে কর কিতা, আমারে বুলে মানিক ভাইয়ে গালাগালি করছইন, এই করছইন, সেই করছইন, করছইন, কলারো ধরলিবা। জিনিসটা চিন্তা করতায় নি। এখন তুমার গেছে গিয়া কইছে তুমার বড় ভাইর কথা। নুনাই। হুনো, হুনো, ইটা নুনাইর মাত। নুনাই অরিজিনাল, নুনাই খাঁটি, আমি জানি। অইছে, বাবা, খারাপ খাঁটি না, তুমার বাবার গেছে গেছলাম। হ্যাঁ। ইটা কুনু মাতউ নায়। ওই যে লাগা রে ভাই, ইটা আচ্ছা, আমরা দেখিয়া দিমু, আমরা দেখিয়া দিমু। এগুলা লাগাও, আমি শুকাইমু, শুকাইমু। যাও, যাও, দেখিয়া দিমু। সেটা যদি না, সেটা যদি না, আমরা দেখিয়া দিমু। ও, দেখিয়া দিমু। আইজ বিকালে পাইমু। মানিক ভাইরে, মানিক ভাইরে বিকালে জিকাই দিমু। লাগাই, লাগাই যাবে। তাই তো খালি কিতা খবর আন্তর আপনার? খবর পাবজি বন্ধ অইয়া বেকার অইয়া বই থাকছি। বেকার অইয়া বই থাকছইন? কুনু খেলা নাই, চায়নার যেটা আছিল সব আটি গেছে তো। ও, ইটা তো সব নের গিয়া। সব শেষ। 2 টেকা দিছি মসজিদো, দেখা যাক কুনু কাম করে নি, ঘুরে নি। তুমি 2 টেকা দিছো নি? চাইরা না দিলাম। ভালা আছো নি বেটাই? নুনাইতে নি বা? ও বা। আসসালামু আলাইকুম। জি, অইছে বেটাই। আও না, বও। জাগা দেও, জাগা দেও বেটা, জাগা। বও, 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 বও। ভালা বা, তুই এখান থাকি আও বা। ও, অনো গেছলাম বাগানো খান দেখাত, কই দেখিলাই। ফুকে খাইছইন বেটা, ফুকে খাইছইন। মাল দিবো। তুমার বাগানো, ইনশাআল্লাহ মাল দিবো। জি অইছে। বড় পেরেশান বুঝি ভাই। পেরেশান, ভোটর সিজন বেটা, অতার লাগি। ও। জি অইছে, ভোট কারে দিতা বেটা, ইটা। ইবিরা মনে মনে দেখা যাক, আমার সময়ও রইছে, আর ইটা দিতায় দেখি চিন্তা করছি না বো। কিতা বুঝবা, কার পিঠ বা কুম্বায় বালা। কিতা কইতাম ইনো কও, আমি কই। ভোট বেটা, ভোট কানো দিতে। মানিক যোগ্য নি, রাজু যোগ্য নি, দুইওগু ডাকাইত, দুইওগু ডাকাইত। ইটা মসজিদর ক্যাশিয়ার, এগু আছলো মসজিদর ক্যাশিয়ার, মসজিদর টেকা মারিয়া গার করছে, ইটা আমি জানি সারা, বুঝছস নি? আর হিগু কমজাত, মাইমাল, বুঝছস নি? খালি নোটা, খালি নোটা দিবায়, বুঝছো? খালি নোটা ভোট দিবায়, ইটা কুনুগুরে দিবার দরকার নাই। চাচা বেটা একদিন দাঁড়াইবো, কুনুদিন দাঁড়াইবো চাচা, দাঁড়াইলে দিবায়, দিবায়। মনো থাকে জানি, বুঝছো নি? ও বেটাইন, মনো থাকবো তো? মনো আছে, দুগু মানুষ তো ইয়া নোটা দিতাম, কিতা মাতো। মানুষ, ইস রে বা, তুমরা বুঝো না, অতা মানুষ লাগইন নি। খালি নোটাত দিবা, খালি নোটাত। আমি তুমার মনে অয় অইছে না, এর দায়িত্ব মাতি যায় না। হে রে বেটাইন, তুমরা কবি শুরুটা বুঝছো, কবি শুরুটা বুঝা নাই, অশিক্ষিত কণ্ঠ। সারা দিনও মানুষ পেরেশান থাকে। হাবুর গেছ থাকি টেকা টুকা লয়, হকল বাদি মাতে হুনি। দরবারও লাগায়, আটায়ও, মেলায়ও, আবার উঠি আকর নোটাও। নুনাই গইলে দুমকি পাটুয়া সাপ। ওবায় মাতে, হবায় মাতে। আর 14 গুদি লাগানিত থাকে। ইতা মানষে ধরে না তো, ই মানষে দেখি যে মাঠে মাত কথা করে। ও, আমরা নেতা কথাও এরাও বালা না। এরা যুদি ধরিয়া ওগুরে চাপ দিতা, তো ওগু কিছু সিধা অইলো। কানো রে আজব? আয় যাই না ভাই। কানো কি করি বুদ্ধি পাইছো, তার কিতা করস? কিতা অইছে? কিতা কইলায়? কিতা কাগজ নি কিতা করছস? কাগজ তো আমার বালিশর তলে থোয়া আছে। ইটা বালিশর তলে থোয়ার জিনিস নি? তে কিতা করতা? অনে কানো ভাই আন। কিতা লাগিয়া? তুমার জাগা তুমার আগলাইলায় না হেত, আমি অন ফরসা আরেকখান বার করমু, নকল বার করমু। ইটা তো তোরে কিগে বুদ্ধি দিছে? আমারে অউ নুনাই ভাইয়ে কইছে। ও ভাই হুন, ই মানুষ ইগুর মাত ছাড়। আমি সমাজো বিভিন্ন মানুষর কাছ থাকি ইগুর সমাজ কিতা রে বস? হুন, বিভিন্ন মানুষর কাছ থাকি খবর পাইয়া আছি। ই অনো গিয়া একটা কর, হনো গিয়া একটা কর। আমারে কইয়া গেল একটা, আমার বংশ বালা, আমি বালা, ইয়া আল্লাহ, বুঝা যায় মুই জিলাপি খাইলিতো। এবলা তোর গেছে গিয়া মনে অয় কইবো তুইন বালা, হিগুর গেছে গিয়া কয় হিগু বালা, মন্ত্রীর গেছে গেলে মন্ত্রী বালা, যায় যুদি কুনু অউ যে কাফেল্লা, কাফেল্লাত গিয়া দেখবায় ইনরও হে মনে কয় যেন কি জাত পীর অতা, সারাত গিয়া। তবলিগো যাইতো কইয়া যায় না, গাড়িতে ইলেমি আইও। মানষরে দেখাইলো, আমি যাইয়ার তবলিগো। কিন্তু গাড়িতে গেলাম, ইলো কে জানে। ইগুর মাত ছাড়। বিলকুল ইগুর মাত ছাড়। তে কিগুর মাত ধরতাম, আমারে দেখাই দেও না তে। নিজর ব্রেইন দি নিজে নিজে বুঝো কিতা করা যাইবো। আর ব্রেইন টেরেইন নাই, কাগজে যেতা কইবো, অতা আমি করমু। জাগা আমার দিন সারাও নিছবি, আমারও বাট লাগতো না। কিন্তু এই মানুষ ইগুর বুদ্ধি হুনিস না। ও। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ও, মানিক বেটা নি, বও। বউক্কা। আমি অউ মেম্বার বেটারে দিলাম। তাইন দেখবা, আমি বুঝাইয়ার না ইতা। কিতা অইছে আপনারা খালি? ইগুয়ে জাগার কাগজ নাইলে খালি দৌড়ায় আর দৌড়ায়। আচ্ছা, ইটা সমাধান অইবো। আর মনে অয় হগিয়া ফাইলছে অউ ফটফকায়। চিনো নি অউ ফটফকায় এগু? নাই। ইয়াল্লাহ। ইয়া গজব। ইগিয়ে জামাই বউদি লাগাই দিবো মনে কয়, ইগু যে অবস্থা। কেউ যদি ফেরেম করিয়া বিয়া করইন, তে বউ হামাইতো নায়, নুনাই হামাইতে কাম শেষ। কাম শেষ। ইগু নুন অকলতা থাকে, ইগিও আমার লগেও মানে আমারও গিয়া বউত থাকি বউত কিছু কইছে। কিতা কইছে? ও, হুন। আমি ইতা বুঝাইয়ার সারা। ও, আমি অনো আছলাম, আমারও গিয়া কর যে, মানে, আমার যে, আমার লগর প্রতিদ্বন্দ্বী যে রাজু, হে আমারে বুলে কম জাত টাম জাত কিতা কিতা। বিলকুল ইতা নায়, রাজু ই জাত মানুষ না। না, না, আরে, আপনে বুঝছইন না, টুকু, আপনারে বুঝাইয়া কই, আমার নুনাইয়া কইছে, ফরসার জাগা আমি পাইমু। আমি খরচ করিয়া নকল বার করিয়ার, অউ অখান। ইগরা তুই নেস কিলা বে, ইগি নুনাইয়া তোরে তো কিতা, ধুর। আচ্ছা, আমি কই আপনারে, এখন আপনারা তো দুই ভাই, আপনার বাবার যে সম্পত্তি, ইনো সমান সমান পাইবা, ইনো নুনাইও কইয়া দেওয়া লাগতো না, আর আমিও কইয়া দেওয়া লাগতো না। ইটা তো আপনারা সমান সমান ভাগে যেটা পাইবা, যে আল্লাহর রাইয়া যে বাট যেটা আছে, বাটে পাইবা। ইনো ফরসা দিয়া আর ইটা করতা কিতা? ইনো বাটা লাগে নি, ইগুলা তার গেছে রয় না। বাট তো পাই না, ভাইয়ে তো দিলা না আগুলাইয়া আমার। আচ্ছা, ইবার দিবা, আর চিন্তা করিও না। আর আমি আইলাম এক কাজে। তে কাজ করো, মেঘ আই গেছে, বুঝছো নি? হঠাৎ করে মেঘ আই গেছে গিয়াতে। এই ওখানে ভাই, ধর, ধর, ধর। গরবা যাই গিয়া। আচ্ছা। আল্লাহ রে, ইটা করো কি ভাই? মান সম্মান একটা ব্যাপার আছে রে বাবা। বেটায় খালি অনো, অনো যায়, অনো মনে করে অনো যায়। কিতা অইছে বা? ভাই, ভাই, অনো। না, এত দেখি নুনাই, কিতা অইলো? ইস রে বাবা, অতানি ব্যবহার, অতানি ব্যবহার অউক্কা, হ্যাঁ? বাবা, বলান মাতিও না এখন, বলান মাতিও না, একটা মাত মাতিও না। পিছলা খাইয়া আছলাম পড়িয়া, অউ বেটাগুরে টানিয়া আনাত লাগিয়া। আপনারে তো হিদিন পাইলাম না নি বাজারো। আয়, আয়। কইলাম না নি ব্যাপারটা। চিন্তা কররা নি, আপনার গেছে গিয়া আমার কথা, আর আমার গেছে আইয়া আপনার কথা। এই যে বান্দরামিটা করার মতলব কিতা? দেখো নুনাই, একটা কথা, এই যে তুমি আমারেও কইছো, তানেও কইছো, আমি কিন্তু দেখো জিনিসটা তুমি কইরায়, আমি বুঝরাম তুমি ইটা মানে মিছা মাতিরায়, কিন্তু আমি বুঝছি। ইটা কিতার লাগি, মানে ইটা করিয়া ফায়দা কিতা পায়, তোমাদের মানে কিতা ফায়দা অয়? আমি বুঝলাম না একটা ব্যাপার। ওই যে দুইজন দি লাগানি, আর এনর গিল্লা হনো, হেনর গিল্লা হনো, ইটা করিয়া আপনারা মানে কিতা ফায়দা পায়? মেম্বার বেটা, বুঝছি আমি, নুনাইয়ে লাগাইছে, ভাইয়ার লাগি লাগাইছে। ও। না, না, এখন আমি ওখানে আইছি, আমার ও বশির বেটার কাছে, আমার ব্যক্তিগত ব্যাপারে। ই কারণে দেখেন না, দুই ভাইয়ে এখানে ঝগড়া কররা। ও গুড়ি দেখা যায় আবার ও নুনাই বেটা। ও তাইন কিতা কইয়া দিয়া দুই ভাইর মধ্যে একটা সমস্যা লাগাইয়া দিছে। আমি তো বাদ কিছু কইলাম না, কিতা বাদ? তুতা বন্ধ করলে আমি রাগ উঠাই। আচ্ছা, দম লো। আমরার ফুবর বাড়ি কিতা অইছে? বেটা 3 মাস অইছে না, বেটি বিয়া করিয়া আনার, ছাড়াছাড়ির পর্যায়ে গিয়া আছইন। ও বেটায়, ও বান্দর বেটায় বান্দরামি করিয়া সারা নষ্ট করছে। বেটা কিতা করে মিঠা মুখে মাতে, আর মনে করে মানষে বুঝইন না, ই মিঠা মুখর মাত ইটা। ইতা মানষে সব জানইন। তুমার যে এটা চরিত্র, ইতা মানষে জানইন। তুমি মনে করো সমাজো ভালা অইতরায়, ইলা না। ও বেটা, আস্তে মাতো। হবায় যা, হবায় যাবা। আপনিও ব্যাপারে একটা মাতলা, শিক্ষা দেও। হুনো নুনাই বেটা, অউ যে সমস্যা শুরু করছো, অইটাত কুনু ফায়দাও নাই। খালি অগুরে দিয়া, হগুরে দি লাগানি। অ খুটার গরু, হ খুটা, ছ খুটার গরু, অউ বেটা বালা একটা বেটা, ভুটো দাঁড়াইতো, হে বেটা প্রতিদ্বন্দ্বী দাঁড়ায় না। মানুষে যারে ভালো পাইবো ভোট দিবো। তুমি ইগু কোন জাত, হিগু বড় জাত, ইগু তুমি কি জাত? তুমি একবার অনুমান করিও, তুমি কি জাত? আর মনে করিও না সমাজো তুমি তাইন শিয়ান। সমাজর সব মানষে বুঝবায়, মানষে মুখ খুলে না, মুখ খুলে না, সারায় বুঝবায়। আমরারে যে কথা কইছে, মারির তো তারিখ পড়ি গেছিল টাকু ভাই। ও, মাইর তো অই গেল অনে। তার কথায়, তার কথায় নানি। আমি বুঝতাম না যদি ব্যাপার, তুমি তো বাড়াই আনলে অনে। তুমারে রে বা হিদিনও কইছি, তুমি কইছো বালি নাই, দা দাঁড়াইলতা, কিতা কিতি করিলতা। তুমারে আমি হিদিন কইছি বুলে তুমার বড় ভাই ঠিক মানুষ, সৎ মানুষ। তুমি মানলায় না, তুমি তুমার কান আলি বুঝো, তুমার নুনাই অউ দেখছো নি, নুনাই কিতা করছে? আইজ কাটিমু, আইজ নুনাই। এখন মানিক বেটা, তুমি ওটা একটা না, না, কাটতো নায়। আমরা আছি। এখন কথা অইছে, শুনো, আমরা সব মুখে কেন আই গেছি গিয়া, আমরা বুঝছি যে তুমি যা করছো সব অইলো গিয়া বাটপারি চিটারি করছো। আর সমাজো কত বড় বিশৃঙ্খলার সৃষ্টি করছো। আমারও তো এরকম গুছা উঠিছিল, যে তুমি যখন উঠিয়া কইছো, এই আমার প্রতিদ্বন্দ্বী, রাজনীতিতে প্রতিদ্বন্দ্বী ছাড়া তো রাজনীতি অইতেও পারে না। আমি একটা দল করি, তাইন একটা দল করইন, ইটা অন্য ব্যাপার। কিন্তু আমরা নীতিগত দিক দিয়া আমাদের মধ্যে কোনো মানে সমস্যা নাই, আমরা সবই ঠিক আছি। কিন্তু তুমি ওই জায়গাতে চাইছো মানে একটা সমস্যা সৃষ্টি করতায়। যদি রাজুয়ে যদি তুমার কথারে বিশ্বাস করি আর আমারে যদি জিকার করতো না, তাহলে তার মনেও তো একটা বিষয় থাকি গেল গিয়া অনে, যে বিষয়টা জিকার করে ক্লিয়ার অই গেছে গিয়া। এই জায়গাতেও সমস্যা। নুন অই গেছইন, তাইন নুন অই গেছইন গিয়া। হকলতাত খালি লাগাইন, হকলতাত নুন ছাড়া যে কুন্তা খাবা যায় না, হকল তরকারিত। আপনার মাতো মাতিছইন আপনার ভাইর বিরুদ্ধে, আপনার ভাইর গেছে গিয়া আপনার বিরুদ্ধে, আমার গেছে আইয়া মেম্বার। এরপরে তো আমি অতখান বিশ্বাস তানে করিয়া কই, আমার ফুরির মাছ মারিয়া পর্যন্ত নেও। এখন ও আরো দুইটা যুবক, এরারে তাইন কইয়া দিরা কিতা যে নোটাত ভোট দিবার লাগিয়া। আমরার লগে তান সম্পর্ক দেখাইন। নোটা নায়, আমি নেতা কইছি, তারা বুঝছইন না। ও, এখন নোটা, এখন তারারে গিয়া তাইন কইরা নোটাত ভোট দেবার লাগিয়া। কছাইন, ইটা কি মানে একটা সমস্যা সৃষ্টি। এনে যেহেতু আই গেছে গিয়া, আমরাও আছি, কেউ তুমারে মাইরধর করতো নায়। কিন্তু মূল কথা অইছে গিয়া, তুমি যা কিছু করছো, ইটা কিন্তু সব ভুল করছো। ও, আমি ভুল করছি। তুমি ভুল স্বীকার করো। আর মানে ওখানে তুমি ওয়াদা করো যে ভবিষ্যতে যে এই ধরনের দইয়সি, এই দুন্দুর বান্দুর, ধান্দাবাজি, দুমুখী, এই ধরনের জিনিস করতা নায়। কারণ সমাজো ভালা অইয়া চলো। হয়তো তুমি ভাবরায় ও কথা যে আমি এনর কাছে ব্যক্তিগতভাবে ভালা অই গেছি, কিন্তু এইরকম ইটা অওয়া সম্ভব নায়। যদি সমাজে যদি বাস্তব কেউরর ভালা না কয়, তো একলা একলা ভালা অওয়া সম্ভব অইতো নায়। ওখানে তুমি তুমার ভুলটা মানে স্বীকার করো, আর আমরা তুমারে আমরা মাফ দিলাই। আচ্ছা। এবলার মুরাজ কি খালি কদলিয়ে মিছিল দিতে বুঝো না? না, ওদিকে দা লইয়া আর বালি, বালি লইয়া আর স্বীকার করো, স্বীকার করো। বাবা রে ভাই, ভুল করিলিছি, আল্লাহ আছে আমার। ইলা ভুলাইছে, আমার ডর করে। যা ভুল করছো জীবনে, হগুর মাসুল দে। কারণ ধরলাম, দোয়া আল্লাহ, আমি ইতা করতাম না আর। আমার মাফ দেউক্কা আমারে। ঠিক আছে, আমরা মাফ দিয়া দিলাম। আর সমাজো সুন্দর অইয়া চলো, সারারে লইয়া চলো, আর ইতা ঠিক নায়। কারণ সমাজো চলতে অইলে গিয়া যে এইরকম দুমুখী নীতি অবলম্বন যারা করে, এরা কোনো দিনও সমাজে প্রতিষ্ঠিত অইতে পারছে না, এইরকম পথে ঘাটে লাঞ্ছিত অইতে লাগছে। ওখানে আমরা শপথ নেওয়া লাগবো যে এই ধরনের যে কাজগুলো আমরা পরিহার করতাম। ওটা করি বাক্কা রুজু করিলি, লইলে পয়সা কিন্তু এবলা তুলমুল নাই, শেষ। হুক না। আচ্ছা, আপনার কথা জিকাই, ভোট এগুলো আমি কারে দিতাম, দেখুন তো। এখন দেখো, ভোট তুমি কারে দিতায়, ইটা অইলো গিয়া তুমার ব্যক্তিগত অধিকার। ভোট গণতান্ত্রিক অধিকার। তুমার যারে মনে হয়, যারে পছন্দ হয়, যারে দিয়া সমাজর কাজ অইবো, তারেউ দেও। আমি কইতাম না যে আমি একজন প্রার্থী হিসেবে আমারে ভোটটা দেও। তুমার যোগ্যতার ভিত্তিতে যদি মনে করো আমার যোগ্যতা আছে, তে তুমার বিবেচনাধীন আমারে ভোটটা দিও। যদি আমার যোগ্যতা থাকে না, তো অন্যরে দিও, কোনো অসুবিধা নাই। আমরা কই না। আমি তুমারে একদিন কইছি নি ভোটর কথা? কইছি নি? জি না, আপনে কোনোদিন কইছেন না। আপনে খুব ভালা মানুষ, আপনেও খুব ভালা মানুষ। সারা ভালা মানুষ মানে তুমিও ভালা মানুষ। তুমি যদি সারারে ভালা মনে করো, তে তুমিও ভালা, বুঝছো নি? আর তুমার মনো যদি কাটাকুটি থাকে, তুমি যদি খালি অউ যে ফেস লাগানিত থাকো, যদি বুলে এইন ভালা আর এইন ভালা, খালি লবণ লাগানিত থাকো, নুন লাগানিত, তে তুমি ভালা অইতে পারতায় না কোনোদিন। ও, আমি ভালা অইতে পারতাম না। সারা দুনিয়াই ভালা মানে আমি ভালা। আমি ভালা। বুঝছো নি? তো আইজ থাকি অখান শপথ নেও। খালি মুরব্বি গতিকে চাচা হিসাবে মারছি না তুমারে, বইয়া আনছি, ও বাদু ফেকর মাঝে গেছিলাম। আরে বাবা, আরে বাবা, ভালা আনছো, মারছো না, ভালা করছো। আর না অইলে ও অন্য দেখলায় নি? চিপিলিছে রে বা, চিপিলিছে, আমার বুক চিপিলিছে মানুষটা। আচ্ছা, যাই হোক, মাফ চাইলিছে আর বিদায় দেন। যাই হোক, রাজু ভাই, তার উঠে বলছেন না নি আর। আর আপনার লগে দেখা অইবো আর কি। ইনো প্রতিদ্বন্দ্বী অইলে খেলার মাঠো একজন আরোজনর প্রতিদ্বন্দ্বী অইলেও আমরা তো মানুষ নায় নি, ভাই, আমরা মানুষ, আমরা নীতিগত দিক দিয়ে আমরা বুধবাই, আইজ ভালা করি বুধবাই। আইজ বুধবাই। আইজ বুধবাই। ও ইলা মানুষর ওলা সাজা, শাস্তি হ্যাঁ, আইজ বুধবাই। আচ্ছা, যাউক্কা আপনারা, হ্যাঁ। আসসালামু আলাইকুম। হ্যাঁ। যাই গিয়া? ঠিক আছে। হ্যাঁ, যাউক্কা। দেখছো নি? আসসালামু আলাইকুম। বাইরে ভুল বুঝিও না। কইলা ডাইরেক্ট কেউ কইলা তাকে তে বাইরে গেছে আগে।